హాయ్ అందరికీ, నేను మీ క్యూరియస్ కుట్టి. అదే లాస్ట్ చెప్పిన వీడియోలో మేము బోయకొండకి వెళ్ళాం కదా. సో అక్కడ వాళ్ళు మాకు ఫుడ్ ప్రిపేర్ చేయించారు. ఆ ఫుడ్ ఏంట్రా అంటే అలా మనమే వెళ్ళి వాళ్ళు మనకు కాల్ చేస్తారు. ప్రిపేర్ అయిపోయిన తర్వాత ఇలా బకెట్లో తెచ్చుకోవాలి. మా వాళ్ళు ఏదో యుద్ధానికి వస్తున్నట్టు ఆ బకెట్లు అవి చూడండి ఒకసారి. పాపం ఎండలో ఎంత కష్టపడుతూ తెచ్చారో. మేమైతే రసం చేయించుకున్నాం, ముద్ద, చపాతి, కొద్దిగా రైస్ అండ్ మేము ఇచ్చిన కోడిని కర్రీ చేయించారు.